층간소음으로 이웃과 다투다 이웃집에 불을 지른 70대 노인이 1심에 이어서 2심에서도 징역 20년을 선고받았습니다. 자세한 내용 화면 보면서 전해드리겠습니다. 2층짜리 주택이 불에 타 까맣게 그을렸습니다. 무슨 일이 있었던 걸까요? 지난해 5월 70대 노인이 층간소음으로 이웃과 다투다가 홧김에 불을 지른 겁니다. 불이 나자 1층에 사는 부부는 밖으로 피했지만 딸과 남자친구는 결국 숨졌습니다. 불을 낸 노인은 1심에 이어 2심에서도 징역 20년의 중형을 선고받았습니다. 초범의 고령이지만 사소한 분쟁 때문에 무고한 2명의 생명을 빼앗는 결과를 초래했다는 건데요. 미국에서도 비슷한 일이 있었습니다. 층간소음 문제로 살인을 한 재미동포가 종신형을 선고받았습니다. 사건이 발생한 건 지난해 2월입니다. 아파트 위층에 살던 30대 흑인 부부가 애완견 배설물을 아래층 발코니로 흘려보낸데 화가 나 두 사람을 총으로 쏴 숨지게 한 혐의를 받고 있습니다. 미국 텍사스주 댈러스 카운티 형사법원은 이 사건으로 1급 살인죄로 기소된 70대 재미동포에게 종신형을 선고했습니다. 층간소음으로 인한 다툼으로 살인과 방화까지 일어나면서 더욱 심각한 사회 문제가 되고 있는데요. 근본적인 대책과 서로에 대한 배려가 절실하고 또 당연히 사람을 해치는 극단적인 선택에 대해선 엄벌에 처해야겠죠.